อะไรอะ ลูกยังไงอะ มันจะกลมกล่อมขึ้นครับ เหรอ ใช่ครับ หาหมออยู่บ้าน ห่วย จังหวะถึงหมด ครับ แม่เหรียญแซ่บ กาแฟใส่ สุดยอดแม่เหรียญ ฮะ สิใส่ตำบักหุ่งติครับ กาแฟ ตำบักหุ่งพะนะคะอาจารย์ อีหลีติ เอาครับ ซิมเบิ่งครับ อ้าว ของแท้เลย สูตรใหม่ อันเอาถิ่มใส่ได้ไหมครับ ถังขยะ ไปบ้านลงตัวเทียมเด้อ มันจะเกิดเลย ของแท้ครับ ตำบักหุ่ง แม่นิดน้องใหม่ เมืองชุมแพ มาแต่ชุมแพเลยบ่ครับเนี่ย มาแต่กุดชุมค่ะ กุดชุม พอดีไปทำตลาดไอ้ถั่งเช่าค่ะ ถั่งเช่าน้องใหม่เมืองชุมแพนะคะ สายบุญค่ะ สายบุญ เพิ่นขายถั่งเช่า ค่ะ โดยอันคุณศรีเกตแก้วนะคะ แล้วก็เป็นโรงงานของแท้เลยค่ะ ครับ ของคุณแม่จะเป็นถั่งเช่าน้องใหม่ หรือว่าถั่งเช่าคุณแก้ว มันจะมีตัวชงพร้อมค่ะ นั่นน่ะ ครับ ครับ อาจารย์ตอนนั้น แม่นค่ะ นั่นแหละ กล่องนั่นแหละ แต่ว่าเรากำลังเปลี่ยนกล่องเป็นสีขาวเพื่อให้เข้ากับ ขายของครับ ไม่ได้ขายดอก กินกาแฟนี่ผมว่ากินอัน เอ้า หันผู้ถืกกะถืกเด้ อันแนวมันจังซี่นะ ศูนย์เลย บอกบุญซื่อๆ ผู้กินถืกกะถืก ว้าย บ่ธรรมดาเด้อค่ะ อันแต่ทั้งนี้ทั้งนั้นมันก็คือนำธาตุคนนำ คันธาตุ อันนี้ลองกับแม่ แม่เป็นเบาหวาน ยายน่ะเป็นเบาหวานแห้ง ยายน่ะฟื้นได้อีหลีค่ะ ครับ แม่น่ะ จากคนจ่อยๆ น่ะ เดี๋ยวผมสิให้เฒ่าพ่อเรากินเบิ่ง แม่น เป็นตาย่าง คิดว่าตามีบุญแล้วล่ะ เพราะว่าเขาเห็นปุ๊บเขาจะมีความรู้สึกทันทีเลยว่าตาจะหาย ครับ ใช่ เพราะเขาเป็นคนเข้าวัด เขาเป็นสายของพระของบุญอยู่แล้วค่ะ อันนี้เพิ่นบ่ใส่ผงชูรสครับ เพราะว่าใส่ปลาแดกหลายแล้ว เค็มนะแม่ ปลาแดกนี่เค็มเด้อครับ มันกินแล้วมันมีประสิทธิภาพ ถ้าเบิ่งเด้อ ไปตำบักหุ่งสูตรใหม่ใส่ฮอดกาแฟ สายตา เลือด ความดัน เพราะว่ามันเป็นแบบพวกสารตกค้างบ่ แม่นที่ตกค้างอยู่ลำไส้ มันค่อยไหลออกมาเบิดเลย ขอบคุณครับ โปรดิวเซอร์นายห้าง ใส่ออกมาเบิด ลำไส้บ่ดี แผลกระเพาะ กินทัน ทันอร่อยครับ ทัน มาตัน ปลาร้า ปลาร้าหนัก นี่ครับ จริงๆ ใส่แค่น้ำตาล ครู่เพลงนี่คุ้มโหด นักร้องไห้หลายคนแล้ว อาจารย์กัน นักร้องนี่ต้องทำใจ เค็ม การคุ้มร้องนักร้อง เว้ย เห็นนักร้องซุคนเขาอัด บ่ได้สนใจหยังเขาแหม ปัญหานักร้องเจ้าของเขาไป จักว่าจัดไมค์จัดเสียงหยัง จักว่าเอาเสื้อเช็ดไมค์ เช็ดให้กันว่าซั่น นั่นแหละ หมอลำสถาบันครอบครัว หมอลำรัฐสภา หมอลำครอบครัว หมอลำครอบครัว แต่ว่าที่ทำที่อันนั้นจะเป็นแบบ หมอลำบ้านกาลาดีเด้อ อย่าลืมดิ ถ้าเราทำเส้นเล็กใช่ไหมครับ แม่เหรียญมันจะดูด มันก็จะพระเอก มัน ไอ้เส้นมันจะดูด มันจะนัวเกินไปใช่ไหม สะออนเส้นบักหุ่งเพิ่นเด้ ของแท้ ไม่พอ ไม่พอ ต้องเอาอีกครกหนึ่ง โนค่ะ โนค่ะ เต็มอืดเลย มันต้องเอาเส้นแบบนี้ใหญ่ๆ ครับ เพราะว่า มาครับ อาจารย์ต่อครับ ตำบักหุ่งครับ ก่อนเข้าห้องอัดมื้อนี้ บาง ให้มันผสมกัน จักเพลง เป็นสี่เพลงเลยบ่ครับ ไหว เพิ่นลอง แก้วใบสุดท้าย สาวรินทร์สิ้นหวัง พรหลวงปู่ดำ บ่ย่านดอก มาโลด เพราะว่ามารีโนเวทใหม่ติ แก้วใบสุดท้าย เพลงน่ะมาโลด ที่แล้วเป็นแก้วใบเก่า โอ้ แก้วใบเก่า บ้านนี้ก็เลยว่าขอเป็นใบสุดท้ายได้บ่ บ้านนี้ ก็เลยมา โอ้โห เกิดใหม่ ใหม่ เกิดใหม่ใหญ่รุ่น แก้วใบสุดท้าย เกิดใหม่ใหญ่ บ่มีอีกแล้ว บ่มีอีกแล้วได้บ้านนี้ ผู้ชายสิมาเป็น ขอเป็นแก้วใบสุดท้าย พ่อแม่นี่ลองแก้ ลองแก้บ่ฮู้ว่าผู้ใด อาจารย์อดหางมาเบิ่ง จะรู้จักหรือวะ บ่เอาศิลปินมาคู่กันเลย จะมีชื่อคือกัน เอารุ่นใหญ่บ่ รุ่นใหญ่ ลองแก้ มันบ่หนาวบ่ยามนี่แก้ มันจะแก้อยู่ มันจะสบาย นั่นล่ะ เลยสิลองแก้อีกที มันผมแก้ เป็นจังไดครับ โรงแรมแม่อูด ดีหลาย ขอบคุณคุณแม่อูดด้วย เข้มออกไปทางเข้มเลย ลงมาแล้วเนาะ ไม่ว่ากินข้าวได้เลยครับ แม่ก็ยังอยู่ บ่ห่วงแต่กินเลย อยู่แต่กินระหว่าง ตอนกลับไปแม่ก็ยังอยู่ต้อนรับ หลังไปถ่าย ตอนออกมา ลงมาแม่ก็ยังอยู่ทางหน้า ของแท้เด้อคุณแม่เรา ขอบคุณอยู่ เดี๋ยวสิไปยามเพิ่นอยู่ดอก สิกลับฮอดตี 4 ก็ยังเห็นแล้ว กลับตี 3 ก็ยังเห็น ถ่าลูก ถ่าลูก เศร้าครับ ยังเห็นมาตลอดเลย แม่เพิ่นปิ้งอัน เพิ่นจี้เขาลาวถ่าอยู่ มื้อนี้ละมั้งแม่สิมาแม่ว่า แล้วถามอยู่ว่าอยู่บ้านหยัง ถ้าเฮาอยากไป จะไปเล่นท่าน้ำเพิ่น โอ้ย มื้อคืน หนาวไป ว่าแม่นพากันนั่นเอาเบียร์ไปกินที่สระว่ายน้ำมื้อคืนนี่ ว่าสิลงไปอยู่ ไม่หายเป่า เออ มื้อแลงก็เล่นน้ำเพิ่นตัวซั่นน่ะ เย็น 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 เพิ่นจังหวะแล้ว โอ้ สูตรสอง ว่าจังสิใส่อันกาแฟนี่ครับ โอ้ แซ่บคนละแบบ ของแท้ คนละแบบค่ะ กินตำบักหุ่งใส่กาแฟนี่ เอาลูกเอาดาบนะ สงสัยคงจะเมาหน้าดู เมากาแฟค่ะ แล้วก็ว่าต่อเราก็หลับ แต่มันจะเป็นเคล็ดลับอย่างหนึ่งเนาะ ทำขายดีๆ ครับแม่ ได้ใช่ไหม ได้วันละ 5-6 พันนั่นเลยครับ อู้ ปาด โอ้ เนี่ยต้องได้ชิมเลย เจ้าจะชิมว่าความแซ่บมันต่างกันไหม เนาะ นี่ ดูหน้าตาเขาสักก่อนเนาะ ของแท้ เรียกตอนไงคือจังหัน พอใจแล้วนะ โอ้ หันแล้ว เที่ยงนี้ผู้ใดมาก็ได้เฮ็ดแนวกินเอาเองเบิดศิลปินครับ แม้กระทั่งเที่ยงกับศิลปินมาเฮ็ด นิวมุกดา ก็ชันดี แม่น้องใหม่ตำเองเด้อนี่ แม่น้องใหม่เมืองชุมแพนี่ เอิ้นแม่แก้ว เอิ้นแม่แก้ว แก้วกัลยาเด้อ แก้วกัลยาเด้อ ชั่วโมงถึง เปลี่ยนชื่อเลยได้เกิดใหม่เด้อ อันนี้ แมวของชีวิตเด้อ หานางมื้อนี้บ่มีปัญหา อันนี้โคกแรกครับ โคกแรก เพราะว่ามีหนูกับแม่คนนั้นสองคน โอ้ย นั่นละคนสิรวยนั่นนี่ มีมาขอไปขายแน่ แม่ย้ำใส่บ่ ยังครับ ไม่เป็นไรครับ นี่ครับ เป็นไงค่ะ ขายได้นี่ อ่ะ ซิมเบิ่งดูครับ ซิมอ่างเพิ่นดู น้ำลายแตก เอากล้องมา เอากล้องมา เออ เบิ่งแต่หน้าผู้ซิมโลดครับ บ่ต้องห่วง เบิ่งยังคำ จานหยิบไปยังคำ ส่งมาเลย ไล่สดขายน่ะ เย็นนี่บ่อึดแต่ เย็นนี่หัวหน้าบอย ใช่ปะคะ ผมตาสมลือครับ ดีอยู่ดีนี่ 500 นี่เก็บเงิน บ่ลำม่วนซื่อๆ ครับ ตำบักหุ่งก็แซ่บ มาค่ะ มาค่ะ เอฟซีเพลงเพิ่นนกเข้า เข้า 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 เข้านะ แม่น เอาเงินให้อยู่ดีนี่แม่ มันขายเบิด 500 คู่ สาวชุมแพยังค่อยเด้เนาะ ชื่อเพลง แม่นค่ะ แม่นค่ะ เขามีปะเนี่ย เออ เขาได้ไป เดี๋ยวได้สิเบิ่งเขาให้ครับ เอาพี่น้อง บัดนี้สิพากันกินข้าว แม่น ผู้ใดสายพญานาค หลายกล้อง